观众朋友，你们好。评弹的一代宗师、蒋调的创始人蒋月泉先生永远地告别了书坛。为此，我们东方戏剧节目特意制作了这期专辑，以此来表达对蒋月泉先生的缅怀之情。这就是蒋月泉，评弹艺术的一代宗师。84年人生岁月，68个书坛春秋，为人们留下了字正腔圆、韵味醇厚的蒋调。美丽的苏州是他的故乡，蒋调也像那清澄的圆月、汩汩的流泉，叫人对月临泉，怀想万千。 书记。那个么娘亲。可怜我，却是个伶仃个苦人。说不是也许学诗，我听啊一见。今天杨某当亲生，失落你做了梦中人。不见娘亲面，痛彻孩儿心。手记父娘苦，难个不说的娘亲啊。哪怕在地角天涯，也要把你娘来寻，寻不到你娘亲，我绝不出家门。步匆匆，是往哀堂去。见落叶飘飞碧波青，跨过板桥大隘门。像蒋月泉先生这么一位杰出的评弹艺术家，的确是一代宗师啊。他特别是在解放以后，参加了上海人民评弹团以后，他对评弹事业是做出了杰出的贡献的。这个他对评弹的特点啊，这个一些表现手段，所谓说、学、弹、唱、演，是做了全面的创造性的发展的。这个前辈有很多评弹艺人，可能在某些单项上，也许蒋月泉先生不一定都超过了前辈，可是作为一个综合性的艺术，评弹的各个方面，还包括编演，应该讲，蒋月泉先生是远远超过了他的前辈的。因此，我们可以说，他是一位划时代的艺术大家。 岁岁年年，蒋月泉与琵琶弦子相依相伴，悠扬的蒋调回响在江浙沪的大小城镇，成为诸多评弹流派中传播最广、影响最大的一个流派。 我是闻听青衣两泪淋，手动在地刺我心。我不敢听信法海胡乱语，我不敢么归依三宝是空门。想我许仙是孤苦伶仃，清高过我西平姐姐的人生。实际上我许海文，手中一袋真家生，以为双亲地下温，我怎能够是空门做了出家人？想娘子如今身有孕，到来年3月0分，到那时节，我就要再见亲儿面，叫我儿何处觅春的，我们亲生骨肉难相亲，我怎能够是空门做了出家人？倒不如冲破袈裟去。好比铜墙铁壁也不应，我越出袈裟是万不能。 倪先生个本来呢，就是小嗓子蛮好的，伊唱俞调出身。伊个俞调问啥人学个呢？是向朱介生学。朱介生辰光俞调唱得非常好。但是伊勿是搿个正面请去朱介生去教，或者就演出忙了。伊从迭个电台放映啊。搿歇辰光就是现在个，现在是大众剧院已经拆脱了，叫黄金大戏院，搿歇辰光。门口头个两厢个这个推头有只大喇叭，搿里向经常放朱家生个余调了。伊睡了大冷天，西北风，伊听，认真听，听仔之后就自家回忆，自家唱。辣学习个辰光，伊是有搿种个性情。啊，那朱家生伊是搿个唱起来比较柔和，绵绵啊，比较搿个地方是突出了身上。那缺少一些搿种光景的。那么倪先生学仔里面，因为我的本领好，啊，本领好，那朱家生有辰光这个腔是最下沉个，没下个。倪先生个腔呢，伊往上，最上头了。到朱家生个余调啊，伊有所发展。我跟先生辰光呢，先生小嗓子就没了。那么小嗓子没有，搿歇辰光到牛太先生，叫周玉泉，拼档呢就是学搿个周玉泉，搿个周调。学周调。那么学周调辰光呢，伊唱了唱了还发现，自家好像还有余力，辣辣周调浪向头还可以搿个发挥。啊，那随了搿个浪向呢，逐步逐步形成这样的。 新中国成立后，蒋月泉放弃了一个成名艺人的高额收入，成为首批参加国家剧团的18位演员之一。他满怀激情地深入生活，深入到部队。他从生活中汲取创作的源泉。滚滚水东流。楼台风声呀，请君。4月13，清风喂。见关公，温柔乘风去，带一个是举差，用他西风梅。君啊，下令兄。他兵在大营啊，大大东生。那关公分饰从官奴，你非亲戚，原来所经之，四月是云恰吉女，可晓得我记下翻身，你命不留。那我说是几秒几不认。吓得魂飞散。他一时忙家把日子几何你去唱我不许，你好好的送至我江边上。云上公红大，独立在是对金家。两面不能去。 从此以后，蒋月泉先生进入了他艺术创作最活跃、最鼎盛的时期。他编演了多个中篇和短篇评弹，整理了《白蛇传》《玉蜻蜓》等传统长篇，蒋调唱段开篇广为流传，说表艺术更加精雕细刻。 我跟个年纪并上，并上来。我跟伊辰光，蒋老师为单档，后来的王柏荫双档，搿把人都拆脱，伊在华伯明啊，终于要拼双档，再在柏荫拼双档。我一直辣身边，一直到进团初期，我一直辣伊身边。所以讲呢，这个我对蒋老师呢，没那个。蒋调流派真正完美的形成是辣进团以后。进团以后呢，伊一直跟我讲，这个领导让伊拿这个顶好演员配备做下手，朱慧珍。那么沈超主演的于凤仙啊等等，刘云章顶好，是吧？那么侬讲这个编剧陈年喜，因为伊跟我讲过了，一个唱得好了，但是唱词写得好。那么陈年喜呢是专业作家，所以伊能够发挥。从现在我讲，就是团里向呢，拿一切顶好的办法拿来培养伊，伊是个众星拱月。所以蒋老师跟我讲呢，伊讲，我蒋月泉能够今朝有搿点成就，确确实实是党的培养，啊，是没共产党，没我蒋月泉，没我蒋月泉搿个一个流派，可能比较完美，搿个是伊自家讲的。受苦受难。为了家，所以没奈何。只得撇下他，我想祖父严明难为啊。我是张生理应要顺从他。想那梅表妹为我身受苦，她为我来，我为她，哪像我的家，不如她的家。我是进花园，想着她开梅花，念着她一草一木都不差，偏偏今朝寻不见她。我顾了她难顾家，倘若我要顾了家，也就难顾她。新娘子不如她，陌路人到我家，我不要她偏来她，我要她来不来她。 蒋调还是勿是一成不变，蒋调还是不断辣辣前进，不断辣辣改了。有好几个阶段。蒋老师辣辣搿个解放以前唱蒋调呢，基本上侪是慢个搭中速。搿到进仔上海评弹团以后，因为伲是去自华，自华为主嘛，实际创作，是创作了一定嘛，一定要把华务收好。那么，里向有段唱就是上海山报名，报名，搿个段呢，是指导演、来传演了。你再用前头搿个板式了，好像勿是 就是后来就发展了，是吧？ 发展了。 指导员，手一言，为了什么要留过？本是我应当留在宫廷。哦哦天。花天做亲，毕竟是终身事，该其妻人在头。梦想起提起光阴家头，他为了我人是苦，三发誓里把性命两次撇不比。他为工人能挑事，为什么我为做亲却不能留过你？想到此时，身在归。叫啥个些辰光，只听见公房里向，报名。啥个才听见有人喊报名，没要紧勿转来看啥人的。只听见关面角落头，报名，报名，连了浪几个人喊报名。听那报名之声的里里。 在文艺的第二个春天来到的时候，观众们以雷鸣般的掌声热烈欢迎再次登上书坛的蒋月泉先生。年过花甲的蒋月泉担任了中国曲艺家协会副主席、全国政协委员和苏州评弹艺术研究会会长等重要工作，同时为培育接班人倾尽心力。在上海，在苏州，他语重心长地对学生们说：“我不想给你一匹布，而想给你一台织布机，教会你织布的本领，希望你们有自己的创造，超过前辈。” 我们作为学生子也好，作为爱好者也好，都应该用自家的行动，哪能来纪念我们的先生，纪念蒋老师。那么好的呢，伊为我们留下来了非常多的搿个艺术的遗产。辣辣广大的爱好者当中，辣辣我们学生子当中呢，应该讲是永远铭刻在心里向。而且辣我手头呢，很巧，有可以说一声就是我先生是最后一个声音了，是演唱的声音。因为搿个唱了以后呢，接下来就是辣辣香港中风，中风完了以后呢，是一直生毛病，所以讲闲话讲勿清爽。讲闲话讲勿清爽呢，要唱更加勿大可能。搿个一段唱呢，是我辣辣98年在评弹团赴台湾演出的回来的路浪，那么路过香港，我申请，我说是勿是去看看先生？所以辣搿个一段辰光呢，我去望先生，而且呢，辣辣爱好者、好朋友屋里向进行了一次联欢，先生是非常非常之开心，而且是平常辰光基本上没啥个机会勿唱的，但是呢，伊搿日子他兴致非常高，搿个不动声色唱了起来，而且我觉得是唱得非常之好。对我们专业的演员来讲，既要学习老师的非常精彩的精深的艺术，同时呢，还有责任拿老师传授拨我们的搿个宝贵的财富，能够一代一代的永远传下去。一个是哪哈来拿先生的经验、先生的一些精品个物事，哪能拿伊比较科学个，用科学个方法能够记载下来。因为倪先生虽然从整个评弹界来讲呢，伊留下来个录音是最多个，所以个后辈呢，乃可以去聆听先生个亲自演唱。但是呢，搿个里向就是作为一种文字资料，比方讲曲谱啊，或者是一种脚本个文字脚本啊，作为我来讲，传承还是搿个一方面，拿先生个就是能够做一些文字方面个整理，或者能够做一些曲谱方面个整理，慢慢叫慢慢叫就讲有据可查，能够一看就晓得。我想对搿个蒋派艺术，对我伲评弹个一代一代传下去呢，会得起到一定的作用。 如今，蒋月泉的学生也和老师当年一样，一字一腔地指引着蒋派艺术的又一批嫩苗。 搿个几年来，因为我演出比较少了，主要是教育工作。那么当先生晓得搿个消息之后呢，非常高兴。那么当我讲仔交关闲话，那么我记得去年上半年，先生呢就是已经住到了华东医院去治病。当时呢，我去看伊个辰光呢，有一次带了三位同学去，拿了三弦琵琶去唱拨伊听。唱个呢就是伊个开篇，就是《杜十娘》，还有呢就是伊个代表作《庵堂认娘》。那么当时辰光呢，伊听了真个是非常激动，为同学们鼓掌啊。那么留下来呢，伊虽然是口齿勿是很清楚，但是伊一面呢就是讲鼓励同学们，另外一面呢还为伊提了一些就是讲不足个场化。再有呢，伊还非常高兴个就是自家自费个，唱了一句“世间哪个没娘亲”。那么，勿管伊口齿也勿清爽了，伊身体也非常虚弱，但是伊还是实梗尽力唱了实梗一句，还是味道交关好。搿个也可能就是讲是我最后一次听先生唱伊个是这样的。临走个辰光呢，我搭伊握握手，伊就对我讲，伊讲谢谢倷啊。那么伊就出来了。后首来我已经辣浪想，搿个三个字个意义意思。为啥道理要讲谢谢倷？我想或许伊就是讲，我带伊几个学生子唱拨伊听，搿个就是这样的，拨伊带来片刻个安慰，搭仔欢乐。也或许呢，就是讲伊谢谢我呢，就是为了拿搿个这样的，搿不就是下一代评弹接班人。总而言之，伊搿个是非常开心。 对妹。中书近身归。代代相交，足以美。50年代，我们是同步的，他比我大1岁，是吧？他当时呢，在上海走红了，我呢，也非常的幸运，也走红了。两人同样有一辆摩托车，哎，生活过的，对吧？他也是欢喜穿夹克衫、马裤，我也是这样。所以说呢，我跟评弹呢非常有缘。 有缘分。 啊，有缘分。现在我的夫人呢，就是韩月明，也是评弹老前辈朱介生先生的女儿。 哦，那您还是评弹界半个女婿。 对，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 这个是有缘。第二呢，我在蒋先生的同辈，他当时呢，跟周玉泉学什么？学《玉蜻蜓》。《玉蜻蜓》呢，这个是家喻户晓。我们沪剧原来的传统戏呢，也有这个。所以呢，我非常欢喜蒋月泉先生呢，就是因为爱听一个《玉蜻蜓》，蒋调是受人喜爱的，很多人都迷他，我也一直在迷他。我觉得他好像是长江流水，源源不断。这个蒋调虽然他已经去世了，但是留着给人们呢，心灵中有一个很大的影响，好像声容并茂的存在我的脑子里。 我认识蒋月泉先生呢，是正式是交朋友是1950年，这是听他的书了，听一个书了，是从1947年开始。埃辰光对蒋先生的这个艺术了，相当不管是不能讲崇拜，但是相当欢喜。因为蒋先生的这个艺术了，有几个特点，据我观察啊，第一，这个就是这个唱，说蒋调了，唱得好听。第二个呢，就蒋月泉先生一辰光也年纪轻了，在台浪向一种风采，就是有一种帅气。第三呢，他这个气，这个也是一个演员所有的天赋很要紧的。演员呢，伊出演途有相当幽默感。 他的故事呢，我觉得心里非常难受啊。昨天啊，夜里睡不着，我就写了一首诗，悼念一下这个蒋先生，我这里念念好不好？是吧？我的题目是《惊闻蒋月泉先生故世，哀感不已》，凑成一联：入土芳宵秋未霜，先生何故走匆忙？新腔唱出真名士，老病亲情实感伤。湖畔离家来将半，庵堂洒泪到厅堂。回眸50年间事，一别音容两了茫。蒋月泉先生虽然故世了，是吧？也故世了，这个艺术长青，人生有限，艺术长青。我相信蒋派艺术啊，蒋月泉先生讲的蒋派一定能得到很好的这个继承和发扬。 可是这个是我父呀，像我先生呢，看那个这么个后来，他说，说你我在这里凶，也凶问。做官，身体健康，长命百岁。 说话情意深。 蒋老师的一生呢，应该说他对评弹呢，整个我说他把毕生的精力全献给了评弹。蒋老师对艺术的追求呢，是应该说是执着的追求。他对艺术呢，精益求精，锐意创新，一丝不苟。他哪怕就是对一句唱句、一个唱词，他都要精雕细刻，所以我们团里很多演员呢，都受到得益他的教导。蒋老师呢，应该说他这位德高望重的老师呢，在我们的心目当中呢，是一个比较完美的形象。他对评弹艺术呢，应该说留下了一个非常宝贵的、不朽的一个财富给我们。所以我们呢，一定要很好地把蒋派艺术呢发扬光大，把我们的民族，弘扬我们的民族艺术，让我们共同努力。 望明月，忆故人，对流水，听琴声。斯人已去，而悠扬悦耳、回肠荡气的蒋调将与明月共存，与流水常在。 不与我分分，虽在来临。他的说话字字都有千斤重。我绝不出家门。步匆匆，是往当去。记录呀，飘忽比不清，跨过板桥大门。 像蒋月泉先生这么一位杰出的评弹艺术家，的确是一代宗师啊。他特别是在解放以后，参加了上海人民评弹团以后，他对评弹事业是做出了杰出的贡献的。这个他对评弹的特点啊，这个一些表现手段，所谓说、学、弹、唱、演，是做了全面的创造性的发展的。这个前辈有很多评弹艺人，可能在某些单项上，也许蒋月泉先生不一定都超过了前辈，可是作为一个综合性的艺术，评弹的各个方面，还包括编演，应该讲，蒋月泉先生是远远超过了他的前辈的。因此，我们可以说，他是一位划时代的艺术大家。 岁岁年年，蒋月泉与琵琶弦子相依相伴，悠扬的蒋调回响在江浙沪的大小城镇，成为诸多评弹流派中传播最广、影响最大的一个流派。 我是闻听青衣两泪淋，手动我在地刺我心。我不敢听信法海无路女，我不敢么归依三宝是空门。 辰光呢，先生小嗓子就没了。那么小嗓子没以后，搿些辰光，当年他先生叫周玉泉，拼档呢就是学搿个周玉泉，那个周调，学周调。那么学周调辰光呢，伊唱了唱了还发现，自家好像还有余力，那么周调浪向的还可以这个发挥。啊，那随了搿个浪向呢，逐步逐步形成这样的。 新中国成立后，蒋月泉放弃了一个成名艺人的高额收入，成为首批参加国家剧团的18位演员之一。他满怀激情地深入生活，深入到部队。他从生活中汲取创作的源泉。滚滚水东流。鲁大夫是呀，请君。4月13，清风喂。见关公，温柔乘风去，带一个是举差，用他西风梅。君啊，下令兄。他兵在大营啊，大啊。大东侯，分我举的金。一向不为非是人啊，后宫。今日里得听你君当面去，君你不啊多称去。那关公本是从不能你非亲到京城，四月时运巧计谋，可晓得我见香翻身，你命不留。那我说是计妙计不成，吓得魂飞散。他一时忙想早日走，今后你走长路不休。你好好的送至我江边上。云上共同当，独立在世头金香。两面不能休。 从此以后，蒋月泉先生进入了他艺术创作最活跃、最鼎盛的时期。他编演了多个中篇和短篇评弹，整理了《白蛇传》《玉蜻蜓》等传统长篇，蒋调唱段开篇广为流传，说表艺术更加精雕细刻。 我跟个女嘉宾上，经常的。我跟伊辰光，蒋老师为单档，后来的王柏荫先生，搿八年都拆脱，伊搭华伯明啊，钟玉桥，拼双档，再搭柏荫拼双档。我一想我许仙是孤苦伶仃，请照顾我先凭姐姐的人生。实际上我许海文，手中一袋真假参，以为双亲地下温，我怎能够是空门做了出家人？想娘子如今身有孕，到来年3月临分，到那时节，我就要再见亲儿面，叫我儿何去觅春的，我们亲生骨肉难相亲，我怎能够是空门做了出家人？倒不如冲破袈裟去。好比铜墙铁壁也不应，我越出家啥是犯不能。倪先生个本来呢，伊是小嗓子蛮好的，伊唱俞调出身。伊个俞调问啥人学个呢？是向朱家生学。朱家生辰光俞调唱得非常好。但是伊勿是搿个正面请去朱家生去教，或者就演出忙了。伊从迭个电台放映啊。搿歇辰光就是现在是大众剧院已经拆脱了，叫黄金大戏，搿歇辰光。门口头个两厢个这个摊头有只大喇叭，搿里向经常放朱家生个俞调了。伊随了大冷天，西北风，伊听，认真听，听仔之后自家回忆，自家唱。辣学习个辰光，伊是有搿种个性情。啊，那朱家生伊是搿个唱起来比较柔和，绵绵啊，比较搿个地方是突出了身上。缺少一些搿种刚劲个。那么倪先生学仔伊呢，因为伊本领好。啊，本领好，朱家生有辰光这个腔是只有下沉个，没下个。倪先生个腔呢，伊往上，走上沉了。搭朱家生个俞调啊，伊有所发展。我跟先生 观众朋友，你们好。评弹的一代宗师、蒋调的创始人蒋月泉先生永远地告别了书坛。为此，我们东方戏剧节目特意制作了这期专辑，以此来表达对蒋月泉先生的缅怀之情。这就是蒋月泉，评弹艺术的一代宗师。84年人生岁月，68个书坛春秋，为人们留下了字正腔圆、韵味醇厚的蒋调。美丽的苏州是他的故乡，蒋调也像那清澄的圆月、汩汩的流泉，叫人对月临泉，怀想万千。 诗经。那个么娘亲，可怜我却是个伶仃孤苦身。若不是一首绝诗，我亲眼见。今朝杨母当亲生，16年做了梦中人。不见娘亲面，痛彻孩儿心。手记父娘苦，难割骨肉情，娘亲啊。哪怕我在地角天涯，来寻，寻不到你娘亲。伊搭华伯明啊，钟玉桥拼双档，再搭白云拼双档，我一直辣身边，一直到进团初期，我一直辣伊身边。所以讲呢，这个我对蒋老师呢，蛮难过。蒋调留下真正完美的形成，是辣进团以后。进团以后呢，伊一直跟我讲，这个领导让伊拿这个顶好演员配备做下手，朱慧珍。那么沈兆君、余红仙啊等等，刘云章顶好，是吧？那么侬讲这个编剧陈明熙，因为伊跟我讲过了，一个唱得好了，但唱词写得好。那么陈明熙呢是专业作家，所以伊能够发挥。从现在我讲，就是团里向呢，用一切顶好的办法来培养伊，伊是个众星拱月。所以蒋老师跟我讲呢，伊讲，我蒋月泉能够今朝有搿点成就，确确实实是党的培养，啊，是没共产党，没我蒋月泉，没我蒋月泉搿个一个流派，可能比较完美，搿个是伊自家讲的。我是苦是难，为了家，所以没奈何。只得撇下他，我想祖父严明难为啊，我是张生理应要顺从他。想那梅表妹为我身受苦，她为我来，我为她，哪像我的家，不如她的家。我是进花园想着她，采梅花念着她，一草一木都不差，偏偏今朝寻不见她。我顾了她难顾家，倘若我要顾了家，也就难顾她。不是他陌路人到我家，我不要他偏来他，我要他来我来他。 蒋调还是不是一成不变，蒋调还是不断地啦前进，不断地啦改造。有好几个阶段。蒋老师辣辣搿个解放以前唱蒋调呢，基本上侪是慢个搭中速。是到进驻上海评弹团以后，因为伲是去书画，书画为主嘛，实际创作，是创作了一定嘛，一定要把画画修好。那么，里向有段唱词是，大概在报名，报名搿个段呢，是指导演来注意了。你再用前头个搿个板式了。 滚滚水东流，楼台风声呀，请君。4月13，清风为见关公，温柔乘风去，带一个字去唱，用他西风美。君啊，下令兄，他兵败打呀打。大东侯，分我举的经。一向不为非是人啊后宫，今日里得听你君当面去，君你不啊多称去。那关公本是从不能，到京城，四月时运巧计谋，可晓得我见香翻身，你命不留。那我说是计妙计不成，吓得魂飞散。他一时忙将宝玉走，几后面去唱我不许，你好好的送至我江边上。云上宫红灯，独立在是对镜下，两面不能休。 从此以后，蒋月泉先生进入了他艺术创作最活跃、最鼎盛的时期。他编演了多个中篇和短篇评弹，整理了《白蛇传》《玉蜻蜓》等传统长篇，蒋调唱段开篇广为流传，说表艺术更加精雕细刻。 我跟个女嘉宾上，通常，我跟伊辰光，蒋老师为单档，后来的王柏荫先生，这八年都差。 悠扬的蒋调回响在江浙沪的大小城镇，成为诸多评弹流派中传播最广、影响最大的一个流派。 我是闻听青衣两泪淋，手动我在地刺我心。我不敢听信法海无女，我不敢么归依三宝是空门。想我许仙是孤苦伶仃，清高过我西平姐姐的人生。实际上我许海文，手中一袋真假身，以为双亲地下温，我怎能够是空门做了出家人？想娘子如今身有孕，到来年3月零分，当惜，我谁又再见亲儿面？叫我儿何去觅春的？我们亲生骨肉难相亲，我怎能够说空门？做了出家人。倒不如冲破袈裟去。好比铜墙铁壁也不应，我越出袈裟是万不能。 倪先生个本来呢，伊是小嗓子蛮好的，伊唱俞调出身。伊个俞调问啥人学个呢？是向朱家声学。朱家声辰光俞调唱得非常好。但是伊勿是搿个正面请去朱家声去教，或者伊出网了，伊从迭个电台放音啊。搿歇辰光就是现在是大众剧院已经拆脱了，叫黄金大戏，搿歇辰光。门口头个两厢个这个摊头有只大喇叭，搿里向经常放朱家声个俞调了。伊随了大冷天，西北风，伊听，认真听，听仔之后自家回忆，自家唱。辣学习个辰光，伊是有一种个性情。啊，那朱家声伊是搿个唱起来比较柔和，绵绵啊，那比较搿个地方是突出了身上。那缺少一些搿种刚劲的。那么倪先生学仔里呢，因为我的本领好，啊，本领好，那朱家声有辰光这个腔是只有下沉个，没下个。倪先生个腔呢，伊往上走上来了，搭朱家声个俞调啊，伊有所发展。我跟先生辰光呢，先生小嗓子就没了。那么小嗓子没以后，搿歇辰光搭倪泰先生叫周玉泉，拼档呢就是学搿个周玉泉，那个周调。学周调。那么学周调辰光呢，伊唱了唱了还发现，自家好像还有余力，那么周调浪向的还可以这个发挥。啊，那随了搿个浪向呢，逐步逐步形成这样的。 新中国成立后，蒋月泉放弃了一个成名艺人的高额收入，成为首批参加国家剧团的18位演员之一。他满怀激情地深入生活，深入到部队。他从生活中汲取创作的源泉。观众朋友，你们好。评弹的一代宗师、蒋调的创始人蒋月泉先生永远地告别了书坛。为此，我们东方戏剧节目特意制作了这期专辑，以此来表达对蒋月泉先生的缅怀之情。这就是蒋月泉，评弹艺术的一代宗师。84年人生岁月，68个书坛春秋，为人们留下了字正腔圆、韵味醇厚的蒋调。美丽的苏州是他的故乡，蒋调也像那清澄的圆月、汩汩的流泉，叫人对月临泉，怀想万千。 世间个伶仃都苦人。若不是一首绝诗，我亲眼见。今将杨某当亲生，失落你做了梦中人。不见娘亲面，痛彻儿心，虽知父娘苦，难割骨肉情，娘亲啊。哪怕在地角天涯，也要把你娘来寻，寻不到你娘亲，我决不出家门。步匆匆，直往庵堂去。见落叶飘飞碧波清，跨过板桥到庵门。 像蒋月泉先生这么一位杰出的评弹艺术家，的确是一代宗师啊。他特别是在解放以后，参加了上海人民评弹团以后，他对评弹事业是做出了杰出的贡献的。这个他对评弹的特点啊，这个一些表现手段，所谓说、学、弹、唱、演，是做了全面的创造性的发展的。这个前辈有很多评弹艺人，可能在某些单项上，也许蒋月泉先生不一定都超过了前辈，可是作为一个综合性的艺术，评弹的各个方面，还包括编演，应该讲，蒋月泉先生是远远超过了他的前辈的。因此，我们可以说，他是一位划时代的艺术大家。 岁岁年年，蒋月泉与琵琶弦子相依相伴。 对，好像不是， 就是后来就发展了，是吧？ 发展了。 指导员。手一言，为了什么？父要留个本是我应当留在宫廷上。但是离开婚姻这三五天，花费周天，毕竟是终身事，该其妻人在头。梦想起提起光阴家头，他为了我人是苦，三发誓命，把性命两字撇不比。他为工人能挑事，为什么我为做亲却不能留个你？想到此时心才会。叫啥个些辰光，只听见公房里向，报名。啥个才听见有人喊报名，没要紧，勿转来看啥人。只听见关面角落头，报名，报名，连了浪几个人喊报名。听那报名之声的里里。 在文艺的第二个春天来到的时候，观众们以雷鸣般的掌声热烈欢迎再次登上书坛的蒋月泉先生。年过花甲的蒋月泉担任了中国曲艺家协会副主席、全国政协委员和苏州评弹艺术研究会会长等重要工作，同时为培育接班人倾尽心力。在上海，在苏州，他语重心长地对学生们说：“我不想给你一匹布，而想给你一台织布机，教会你织布的本领，希望你们有自己的创造，超过前辈。” 我们作为学生子也好，作为爱好者也好，都应该用自家的行动，哪能来纪念我们的先生，纪念蒋老师。那么好的呢，伊为我伲留下来了非常多的搿个艺术的遗产。辣辣广大的爱好者当中，辣辣我伲学生子当中呢，应该讲是永远铭刻在心里向。而且辣我手头呢，很巧，有可以说一声，就是我先生是最后一个声音了，是演唱的声音。因为搿个唱了以后呢，接下来就是辣辣香港中风，中风完了以后呢，就一直生毛病。所以讲闲话讲勿清爽。讲闲话讲勿清爽呢，要唱更加勿大可能。搿个一段唱呢，是我辣辣98年在评弹团赴台湾演出的回来的路浪，那么路过香港，我申请，我说是勿是去看看先生？所以辣搿个一段辰光呢，我去望先生，而且呢，辣辣爱好者、好朋友屋里向进行了一次联欢，先生是非常非常之开心，而且是平常辰光基本上没啥个机会勿唱的，但是呢，伊搿日子他兴致非常高，搿个不动声色唱了起来，而且我觉得是唱得非常之好。伲专业个演员来讲，既要学习老师个非常精彩个精深个艺术，同时呢，还有责任拿老师传授拨我伲个搿个宝贵个财富，能够一代一代个永远传下去。一个是哪哈来拿先生个经验，先生个一些精品个物事，哪拿俚比较科学个，用科学个方法能够记载下来。因为倪先生虽然从整个评弹界来讲呢，俚留下来个录音是最多个，所以个后辈呢，乃可以去聆听先生个